안녕하세요. 이번 영상은 장작캠프 수평 고정핀 활용 방법에 대해서 알려드리도록 하겠습니다. 제일 먼저 이런 수평 고정핀이 있는데요. 이 수평 고정핀은 여기 설명서 안에 같이 동봉이 되어 있습니다. 구입판 한 개만 사용한다고 하셨을 때는 이런 수평 고정핀 한 개만 사용을 하시면 되는데요. 먼저 전골판 모서리 부분에 수평 고정핀 한쪽을 걸고 반대쪽에 테이블 측판 쪽에 일단 걸으셔서 구입판 한 개만 사용한다 하셨을 때는 이렇게 사용을 하시면 되고요. 그게 아니고 구입판을 두 개를 사용하신다 하셨을 때는 수평 고정핀을 한 개를 더 사용을 하셔야 되는데 이때는 반대쪽에 걸면 되는데 이때는 이쪽 공간이 좀 넓어졌기 때문에 테이블과 이 전골판을 조금 더 가깝게 붙여놓은 상태에서 테이블 쪽에 측판 부분에 고리에 걸고 전골판 쪽에 이렇게 걸으신 다음에 이쪽 부분을 살짝 이렇게 당겨주면 이렇게 딱 소리와 함께 수평이 맞아지게 됩니다. 그때 한쪽 편에 구입판을 걸고 반대쪽에도 구입판을 걸면 수평이 완벽하게 맞기 때문에 사용을 하시면 됩니다. 이 수평 고정핀은 동시 조리를 할 때 전골과 구이 또는 찜과 구이 아니면 튀김과 구이 등등 별도로 사용을 하실 때에만 이때만 필요한 게 수평 고정핀이고요. 그 외에는 필요 없으니까 보관만 잘 해놓으셨다가 사용하시면 됩니다. 이상입니다. 감사합니다.